양명대군 나리 몰라 배웠다곤 하나, 양명대군 나리께서는 엄연히 이 나라의 대군이십니다. 낭자도 예를 갖춰 무례했던 행동을 사죄하십시오. 양명대군 나리, 죽여주시옵소서. 어허, 안 들리는구나. 그날은 제가 눈이 어두워 대군을 몰라뱉고 죽을 죄를 쥐었사옵니다. 더 크게! 죽여주시옵소서! 물론, 왕친을 능멸한 죄는 그 죽어 마땅하다. 허나 그만하면 되었다. 나도 네가 화공인 줄 미처 몰랐으니. 내 그깟 화공 명부라는 말은 취소하지. 아이고, 게다가 내 너를 죽이면 나는 호라비가 되는 것이 아니냐. 예? 아니, 네가 내 부부인이라면서. 어? 아니, 그것이. 아, 이 내 부부인에게 아까 그 주먹질까지 행성한 것인데. 아이고, 예. 송구합니다, 대군아는. 소신이 눈이 어두워서 그만 무례를 주려는 나이다. 그, 괜찮다. 자네도 실수가 아닌가. 감사합니다.